안녕하세요. 쇼핑 도우미 시모나입니다. 우리 모두 코로나 이겨냅시다. 화이팅! 구독과 좋아요도 부탁드려요. 오늘은 선풍기의 순위에 대해 알아보겠습니다. 3위 유파 DC모터 32단 리모콘 선풍기입니다. 가격은 약 5만원입니다. DC모터를 사용하며 32단 풍량 조절이 가능합니다. DC모터는 저전력, 저소음, 저발열로 안정성 있는 모터입니다. 타이머는 최대 7시간 설정 가능합니다. 리뷰입니다. 이쁘고 깔끔합니다. 전 기능도 신경 써야 하지만 디자인을 중요시하는데 나쁘지 않네요. 선풍기 디자인 자체가 매우 시원해 보입니다. 바람 조절이 32단까지 가능해서 편리하네요. 그러나 4단계까지는 바람을 거의 느끼기 힘든 정도예요. 예약은 7시간 가능해서 밤에도 문제없이 사용 가능하고 조립이 매우 간단합니다. 소음이 신기할 정도로 거의 없어서 예민한 사람들에게 딱입니다. 저희 아기는 소리에 민감한데 아기 자는 동안 틀어도 잠만 잘 자네요. 리모컨 있는 선풍기 처음 쓰는데 더 이상 리모컨 없는 제품은 못 쓸 것 같아요. 2위 유니맥스 BLDC 모터 24단 풍량 리모컨 선풍기입니다. 가격은 약 8만원입니다. BLDC 모터 사용으로 저전력, 저소음입니다. 24단 풍량 조절 가능하며 자동온도 센서 기능이 있어서 주변 온도에 맞춰 바람 세기가 자동 조절됩니다. 타이머는 최대 8시간까지 작동합니다. 리뷰입니다. 여자인 저도 혼자 조립하는데 5분밖에 안 걸립니다. 깨끗한 화이트 톤과 슬림한 디자인에 대만족합니다. 화이트라 어디에 둬도 잘 어울려서 인테리어 효과도 좋습니다. 버튼식 선풍기는 쓰다 보면 먼지가 잘 끼는데 버튼이 LED라 청소하기 편하고 깔끔하네요. 저에게 최대 장점은 LED 불빛이 조절된다는 점입니다. 완전히 끌 수도 있어서 잘 때 불빛에 예민한 저에게 너무 좋습니다. 기존 선풍기는 1단도 세서 아기 있을 때 사용하지 못하고 있었는데 이 제품은 1단으로 해놓으면 소음은 아예 없고 바람도 정말 약해서 유용합니다. 리모컨도 깔끔하고 모두도 다양하게 있네요. 부모님께도 하나 선물해 드려야겠네요. 마지막으로 1위 클레파 14형 발터치 초미풍 리모컨 선풍기입니다. 가격은 약 4만원입니다. 타이머는 최대 7시간 가능하며 발로 터치하여 간편하게 조작 가능합니다. 리모컨은 기본 포함이며 본체에 수납 가능합니다. 리뷰입니다. 흰색이라 깔끔합니다. 리모컨 있는 선풍기는 처음 써보는데 편하네요. 리모컨 조작도 매우 간단하네요. 발로 터치가 가능하게 전면부 버튼이 넓은 형태입니다. 소음은 일반 선풍기와 비슷합니다. 요즘 DC 모터가 대세라 저소음 선풍기를 원하시는 분에게는 추천하지 않습니다. 가격은 제일 저렴한 제품이라 만족합니다. 소리에 민감하신 분에게는 DC 모터나 BLDC 모터를 사용하는 선풍기를 추천드려요. 잘 때 쓰려고 일부러 초미풍 선풍기로 구입했습니다. 사용해보니 미풍과 초미풍의 차이가 아주 미세한 수준이라 저는 잘 모르겠네요. 참고하세요. 시청해주셔서 감사합니다. 상품을 지금 바로 구매하시려면 설명란에 링크 누르시면 구매할 수 있는 사이트에 접속할 수 있습니다. 다음에도 좋은 영상으로 찾아뵙도록 하겠습니다.